మనవ్యాలకించరాదటే మదితోనే ఆటలేలనే మనవ్యాలకించరాదటే మది దాటి ఆట సాగదే ఆ మనసు మాటే బదులాయనే ఆ బదులు బాటే ప్రశ్నాయనే ఆ మనసు మాటే బదులాయనే ఆ బదులు బాటే ప్రశ్నాయనే ట్రై చేస్తున్నా రేణు అయినా కాల్ చేసిందా నీ చిగురంచని మధుమాసం దిశ నెరుగని ఓ పవనం నిశితరగని ఓ ఉదయం ఇదే దారదో కోరే పయనం గమనం ఓ సందేహం అనిపించిన ప్రతిరూపం మదే మనసు మాటే బదులాయనే ఆ బదులు బాటే ప్రశ్నాయనే నీకు రేణు ఇష్టం అంటే స్వేచ్ఛ ఇష్టం అనేది అబద్ధం, స్వేచ్ఛ ఇష్టం అంటే రేణు ఇష్టం అనేది అబద్ధం. ఏదో ఒకటి. రెండు అబద్ధాలు అయ్యే ఛాన్స్ అయినా ఉంటుందేమో, కానీ రెండు నిజాలు పోవు. ఏంట్రా చెప్పా పెట్టకుండా ఊడిపడ్డావు? అక్కడ పని అయిపోయిందా లేకపోతే తరివేశారా? తదలీనా తననా